హాయ్ హలో గాయస్ వాట్సాప్. ఓకే, ఈ వీడియోలో ఒక ఛాలెంజ్ గెలవడానికి ఈ ఫ్రీ ఫైర్ ఆడుతున్నాం. ఆ ఛాలెంజ్ ఏంటి అంటే బోయా కొట్టాలి వితౌట్ యూజింగ్ ఎనీ గన్స్, ఓన్లీ యూజింగ్ పిస్టల్ గన్స్. ఇక్కడ స్క్రీన్ మీద కనిపిస్తున్న అకౌంట్ మా ఫ్రెండ్ అకౌంట్. మా ఫ్రెండ్ గారి అకౌంట్ ఫ్రేమ్ అయితే ఒకసారి ఓపెన్ చేద్దాం. ఈ ర్యాంక్ చూసారా ఒకసారి, హీరోయిక్ అంట. అసలు బాధ్యత ఉండక్కర్లా. మనం అర్జెంటుగా ఈ బాట్ అకౌంట్ని వదిలేసి మన అఫీషియల్ అకౌంట్కి వెళ్ళిపోవాలా. அவ இன்ட்ரோடக்ஷன் என்னன்னா ஒரு பாத்திக்க ரயில்ல கால்ல தட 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 தட, அதுதான் ஹீரோ இன்ட்ரோடக்ஷன். ना भोसड़ी के बेटे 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 मौज कर दी, हाँ मौज कर दी, वाह बेटे वाह, अरे वाह शेर हो तुम तो. रोल रिवर्स. అంత మగాడివా నువ్వు, అంత పోటుగాడివా? చేతిలో వెపన్ లేదు కాబట్టి బతికిపోయావు, లేకపోతే ఒక్క గుద్దుకి అరగుద్దు వేస్ట్ అవుతురా. ఏమనుకున్నావురా, ఏమనుకున్నావురా నువ్వు? వదలండి, హై సంగతి கண்ணுல இருந்து ஒரு ஜூம் பேக் வந்தா ஃபர்ஸ்ட் ஷாட். పోయి అమ్మా పడవా, పోయి అమ్మా. ఏదో తేడాగా
ఎందుకు ఎందుకు పుడతారో కూడా తెలియదండి మనుషులు కొంతమంది. బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. ఎందుకు ఎందుకు పుడతారో కూడా తెలియదండి మనుషులు కొంతమంది. బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. నేను మరీ అంత ఎదవలా కనపడుతున్నారా? ఓ మాదిరిగా కూడా కనపడలేదు. ఇంట్రెస్ట్ పోయింది. ఎందుకంటే ప్రతి దశలోనూ పెంట చేస్తుంటే నాకు ఇంట్రెస్ట్ లేదు. పోనివ్వండి, నాకు ఇంట్రెస్ట్ లేదు. ఏం మాట్లాడతావు నువ్వు? ఏం మాట్లాడతావు నువ్వు? You respect and take respect. And respect is the respect has the best rights. తగలబెట్టండి సార్ నిరంజన్ గారు. మీరు తోలే పట్టుకోవడాలి. ఆపరా నీ ఎంకమ్మ.
అమ్మ దుర్మార్గులారా 1 2 3 అమ్మ కాపాడండి నన్ను ఎవరు ఆపరా నీ అంకమ్మ మీరు తోలి పట్టుకోవడాలి ఒక్కొక్క సీన్ ఒక్కొక్క డైమండ్ లా ఉందని చెప్తుంటే నా కళ్ళంటే నీళ్లు అమ్ము వీళ్ళు వస్తున్నారండి Some of them, you were some of them, human, what I got.